สวัสดีครับ สวัสดีท่านผู้ชมทุกท่านครับ วันนี้จะเจอน้าใจครับ น้าใจกลับต่างจังหวัดครับ น้าใจอยู่ที่จังหวัดบึงกาฬนะครับวันนี้ หาอยู่หากินที่บ้านเราครับวันนี้ ผมยังไม่รู้หรอกว่าจะได้อะไรกินมั่ง แต่ที่แน่ๆ ตอนนี้ก็มี เป็ดเต็มคอกเลย ที่แน่ๆ ตอนนี้ก็มะขามแล้วครับ นู่นนะ ตอนนี้มีเป็ดเต็มคอกเลย เป็ดเพียบเลย นี่เจ้าเป็ดเป็นแล้วก็แม่ไข่ครับพี่ มึงให้กูห่างแหทำทายบ้านเป็ดบ่ วันนี้หากินข้าวป่าครับ อยู่ที่ทุ่งนาของน้าใจเอง อย่างมันเล่นเอา มันขาดเครื่องหมดทุกอย่าง อันนี้แก้วตัด พิเศษฝากผู้สาวฝั่งลำน้ำที่บ้านเฮาสมุนคนครับ เขาก็บอกตาไป มองเห็นน้ำที่ที่เคยมีความหลัง คือความเดิมเมื่อครั้งที่เขามานั่งคุยเจอ เขามาขอพรก่อนรักที่ยังเคยเจอ หัวใจเราเลยเธอที่เคยเรารัก แต่มาวันนี้ที่เขาไปไม่กลับ เขาลาไปแล้วเรียกกันสายน้ำชี หัวใจละร้อนจะย้อนคงไม่มี ดังลำน้ำชีจากไปไม่มีย้อนมา มาแกงแย่งพี่น้องกูนะ ไป โจ้หวยพี่น้อง หามดแดงทาเลยไป ต้มเป็ดบ่ เอาพี่น้องเอ้ย เอาปลาครับนั่นนี่ โอ้ ปลาขี้เดือน ปลาเค็ง เอาเลย เอาเลย ปลาดุก ตัวน้อยโพด เดี๋ยววัน ยังเลย น้อง ยัง โอ้ ไอ้ปลามันแล่นมานี่นะ ยังอีก ยังกลับไปกลับมา เดี๋ยว ไม่ได้พ่อ เอาไป ตั้งไฟถ่า มา เบิ่งไฟพี่น้องเด้อ เดี๋ยวไฟขึ้น นั่น นั่น นี่เด้อ นั่น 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 ไฟป่าเด้อ บ่แม่นไฟลูกแหเด้อครับ พูด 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 พูดเด้อ พูดเลยอยู่หั่นน่ะ พ่อแดงหาเลย ลงเสีย โอ้ย เย็นแท้ โอ้ นั่น นั่น เฮ้ย นั่นไผล่ะ โอ้ มาพี่น้อง เต็มเลยหม่องนี้ เดี๋ยวก็ได้ปลาค่อนี่ ต้องได้เอาแลกน้ำกินนะครับ ค่อยแห้ง มันต้องมีปลาแท้ล่ะ เอานี่มาก่อน ลัดทั้งระดับทั้งเลยใช่ มาเถอะก่อน อุ้ย พอ พอ โอ้ ดัง ลูกตาปี โอ้ ใส่โล ใส่โล โอ้ อยู่ที่ใต้หญ้าพุ้นนะ ใต้ดอกไม้ โอ้ บุญน่าจะได้ขึ้นร้อยครับ ว่า ปลาเลยหลุดมือ แต่อยู่ในแหอยู่ว่าได้ออก ตัวบักใหญ่เลย ดีเลยครูบา โอ้ ตัวนี้หน่อย สองลูกคูลูอยู่ คูลู คูลู คูลูอยู่ดิ ออกอีกบ่ นี่ นี่ เอา ปลาที่หาตัว พอแล้ว ทำงานมันเหรอ พอที่หาตัว ตัวไก่โลก คือดักคือการน้ำ สิเฮ็ดจั่งใด วันนั้นเพิ่นว่าเมนูนี้สบายมากเพิ่นว่า เอาจับต้มปลาค่อใหญ่ใส่มดแดงเด้อ เมนูนี้สบายมากเพิ่นว่า ได้อยู่แล้ว แต่มันลงแต่เช้า มันลงยามนี้ หัวบ่อยากสูดน้ำมันเลย ขึ้นก็ขึ้นตัว มันค่ำแล้ว ก็ปวดเนี้ยนี่ครับ พอแล้วเอามาคล้องไป โอ้ยน่าสิ แม่เอามาไว้อันสองถุง ถุงละ 80 บาท หอยนา รู้จักอยู่บ่หอยนา โอ้ยอยู่ค่ะ บ่ หอยนา หอยปัง หอยปังก็มี หอยปัง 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 เอ้ย แล้วเนี่ย เนี่ยเขาได้ตึกเสีย นี่แหละแนวใดพี่น้องเอ๋ย ไปเฮ็ดซุปหนึ่งปลาเพิ่นที่ใส่ก่อน ปลาค่อใหญ่ โอ้ แม่ครัวกำลังสิกวนอยู่ พอได้ต้มป่น แม่ครัวกำลังเตรียมการจี่บักพริกครับ ทางพุ่นก็กำลังประชุมเพลิง หยังครูบา อันนั้นเอาคือดีๆ นะอีหล่ะ อันท่อ อันก๊อกน้ำฮ้อนไหม บ่ อันท่อเบี่ยงออกจากอันนี้ บ่ มันคือล่มเลยซั่นดอก อ่ะ มื้อนี้เฮาสิกินข้าวอยู่ไฮ่อยู่สวนเฮานี่ล่ะครับ หมูเห็ดเป็ดไก่ก็มีอยู่หั่นละ เด็กน้อยกำลังไปซื้ออยู่ เห็ดเฮาก็มีพุ่นครับ แตกส่วนๆ แต่เฮาบ่อยากมื้อนี้ แบบองค์รวมทางด้านเศรษฐกิจ สังคม และสิ่งแวดล้อม อ่ะ ตามชมครับ ตามชมเรื่อยๆ ครับผม ความยั่งยืน บรรยากาศ สร้างระบบการทำงานของโรงงาน โดยมี บรรยากาศบ้านๆ ครับ ความสุขอยู่ที่ การบริหารโรงงาน คนชอบครับ ทรัพยากรอย่างมีประสิทธิภาพ มักแบบใดเฮ็ดได้เลยครับพี่น้อง กระบวนการผลิตในทุกขั้นตอน ตีละครั้งกลับมาบ้าน ตั้งแต่ประสิทธิภาพในการบริหารจัดการ ทุกครั้งต้องม่วนครับ เก็บตัวอย่าง การจัดเก็บวัตถุดิบควบคุมด้วยระบบอัตโนมัติ รวมถึงการลำเลียง เหลืออีกนะ ขั้นตอนนี้คือการคั่น อันนี้เฮาสิล้างเกลือก่อนเด้อพี่น้องเด้อ เฮ็ดจั่งใดบัดนี้ คั่นล้างออกบ่ ล้างแล้ว นี่ ได้แล้วบ่รถอีน่ะ ในถุงแหม ในถุงในรถท้ายรถ เออ น่ะ เอา เฮาสิคั่นเกลือครับพี่น้อง คั่นเกลือเสร็จแล้วก็สิไปล้างน้ำ บาดนี้ ซอย ซอยพอดีคำ แบ่งสามแบ่งสี่เสร็จแล้ว เฮาก็จะเอาสู่ขั้นตอน เอาไปใส่ส้มครับพี่น้อง อ่ะ ตามชมขั้นตอนต่อไปครับ อย่าดอก อย่าดอก เขาสิห้อยไฟมานี่ อย่าเฮ็ด ครับ เขาใหญ่แล้ว เห็นตอกสั้นอยู่ต้นยาง พุ่น พุ่น ต้นพุ่น เอาตั้งอยู่ละตอก ตัดสายนี่ ตัดเอิ้นไปอีกหลอดหนึ่ง ไอ้สายอยู่เฮือนมันเป็นหยัง นี่ตัดอีก มันบ่ขาดตรงไหน ฮะ พัดลมมันเป็นเจ้าของแล้ว แล้วก็ว่ามันเอาไม้เลย มาอยู่ แต่ว่าเราสิมาผู้เดียว โอ้โห นี่แล้วนะ น้ำ ไอ้น้ำมัน ผู้มาผู้หนึ่งเฮ็ดปน เราไม่เฮ็ดตำแต่ ปลาที่ละ ปลาที่ละ แรกกินยาประมาณนี้ กินยาเนาะ เอามาตกเป็นคนเดียว ไม่ได้ชอบดู ว้าจ้ะ โอ้ย อื่นละ ต้มไปเลยจ้ะ กินปลาหมึกวะนี่ มากินปลาหมึกมา ดิบบ่กิน ดิบ ดิบ ดิบได้นี่ มันจังเป็นผู้ใหญ่เด้อ จะกินดิบได้ ผู้ใหญ่มานี่ กินปลาหมึกดิบทำให้เป็นปวก อีหยัง กูบ่ได้มาเฮ็ด กูมากิน แก้วไปให้เนี่ย กูบ่หันกะใส่ได้ล่ะ ไม่ใช่หรอจ๊ะ บ่ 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 มักยาก มันแม่นกล้วยปลา เว้ย สิเอามักยากทีเดียวนี่ คันแม่นเอาบักนาวน่ะ แล้วแต่โดนแล้ว บ่ทันได้ไป กินเด็กๆ เอา ไป เนี่ย มันง่ายโพด เดี๋ยวก่อน มา มดแดงแซ่บอยู่บ่ ผมอยู่ไหน แซ่บแซ่บ โอ้ย ข้าวไป ไป บาดเดี๋ยวเราสิไปหาเอามดแดงครับพี่น้อง บ่อยากก็บ่ต้องเข้ามา เอาพี่น้องเอ้ย มันมาสิพ่อ เอา กูลองใส่ตัว โอ้ย ก็สิจับสองมือบัดนั้นบ่บ่ หาไผ่เป็นตัว โอ้ย เนี่ย เออ จังซั่น มันแดงมันสิฟู หมอ หมอหลุดปื้ดฮะ นับตัวก็ได้ มีอีกวะ เอ้า แดง เศร้า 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 ไป 20 เนี่ยฮะ เอา ส่องไฟให้ฉันเนี่ย ฉันบ่มีไฟ ไฟฉันเบิด แดงพอบ่ บ่พอ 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 บ่พอก็ส่องหาที่ พี่ไปทางพี่ ทาง อะไรอีก ทางขวา ขวา ทางพี่ ทางซ้าย ต้นยางนี่ ปกติต้นยางมันก็มีเด้ โอ้ย โอ้ย กำลังไข่เลย มันเห็นจะถืกฝนยังวะเฮ้ย มันได้ น้ำ เพราะมันมีเองนะ ป๊าด ฝา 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 ลูกโดด ลูกโดด โอ้ย จะเอาครับ อุ้ย ใส่ขวดหนูว่ะ เออ ว่าแล้วลูกโดดแล้วล่าวแม่งเบิดยอด เออ เอาเนี่ย เอาอยู่ตรงหัว นี่วะ เออ ไปสั่น เฮ็ดกินยากๆ เด้แม่ มันเฮ็ดง่ายหลาย มันบ่นั่นตัว บ่ได้อรรถรส หาพี่น้อง ครับ อย่างเดียวสักหน่อย ขอให้มันหน่อยเดียว ขัดน้ำนมเลย มา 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 พี่น้อง มา จังซี่เนี่ยมันจัง เว้ย มันบักนาวมันดุโพด ก้อยแต่บักนาวเว้ย อยู่กรุงเทพฯ บอกก้อยแต่บักนาวแหม มันต้องได้อรรถรสจังซี่แหม ได้อารมณ์บักนาวมันง่ายเกิน วัดขานี่แหม ขาปลานี่นี่ เฮ็ดล่ะ เฮ็ดจังได๋สิได้กินมันบาดนี่ เดี๋ยวหาก่อนนะ อุ้ย หาห้างตำบ่ ห้างตำ เป็นต้นผักขี้เหล็กหั่นนะ ถามห้องไป นี่ มา มา โอ้ นั่นได้แล้ว มา นั่นล่ะ เนี่ย เอา เรากล่อมวัดมีแล้ว ฮะ วางหมอ วางหมอครับเพื่อน เดี๋ยวมันสิคว่ำ นี่เลย ห้างผมก็สูงเนาะ นี่เคี่ยวกับฮอดดีดิ เออ เคี่ยวกับฮอด เคี่ยวกับฮอดนี่ขมๆ ซะดิ โอ้ย เขาเป็นบอระเพ็ด โอ้ย บ่ขมแล้วซะนะ เทียบซะว่าเคี่ยวกับฮอดวันนี้ บ่ขมแล้วซั่น ตากูเจอขากล้องนะ เดี๋ยว มันก็หลบนี่แม่นล่ะ เอ้า ไม่มีเหรอพี่ บ่มีติดน้ำ เนี่ย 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 เห็นบ่ สองห้างอะ กลางไฟเลย ฝากเคี่ยวก็ ฝากเคี่ยวบอระเพ็ดไปนะ มันอยู่ต้นนั่นกะทิ อันต้นผักเกษตร กองลงมาได้เลยเนี่ย บ่แม่น อยู่ใบบักม่วง นี่แม่ นี่แม่ เออ พอดีห้าง เอา ฟ้า เอาหมอมาพี่ พี่ โดดใส่แล้วก็ลงมานี่เลย หัวมันก็สะอึ้งแล้ว เบิ่ง เบิ่งกล้องไง เอามา โอ้ เกี่ยวไหม เกี่ยว โอ้ โอ้ ไม่ถือว่ามันดึง มันใส่กันเลย ตัวกับบักม่วงกับผักกาดนี่ แม่น มันอยู่ต้นผักเกษตรนำยังว่าห่วย นี่มันบ่ได้เฮ็ดใส่ดอก มันสิเฮ็ดใส่จังได๋ มา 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 โอ้ หมอแม่ เอากับกล่องมาโลด พอดีเลย สองห้างนี่ เลี้ยวพอดีเลย เฮ้ย เฮ้ย มาค่อยขวมเลย โอ้ โอ้ย ตัวละ เอามากันเลยนะ มดแดงก่อยคน ตากูเว้ย เอ้า ปุ้ย ดอกนี่ ไข่พร้อม โอ้ ได้ไข่พร้อมพี่น้องเอ้ย ไข่เหรอ บักหอยไข่ ไข่เบิดละ หน้ากูไข่เบิด โอ้ ขาวจั่วเลยพี่น้อง มือติ จากมือดำๆ คันแล้วจนขาวเลย โอ้ เล็บขาวหมด ล้างมือบ่ คือจังได๋ เอาหยวกหมองมาตีล่ะ เจ้าก็คือ โอ้ ฉลาดเนาะ โอ้ บ่ได้ เหลือข้างหนึ่งอยู่ พอแล้ว พอแล้ว พอแล้วติ เฮ้ย ซิมมันก่อนได้ล่ะ ว้าย เอ้า สิเป็นหยัง ซิมได้อยู่ได้ล่ะ บักหอยมัน แซ่บนี่แหละ บ่ใส่บักผงชูรสน้ำปลาก่อน ซิมเอาเปรี้ยวซื่อ ใส่ความเปรี้ยวมัน ความซิมอะ นะ ซิม โอ้ย โอ้ย ปัดหมดเลย โอเค ไป ไป เข้มขี้มือ ไป ได้แล้ว เปรี้ยวได้แล้วครับ ไป เออ พูดถึงจอมปลวก แซ่บแล้วไหม กินเท่านี้ก็แซ่บเลยไหม มันคันใส่เกลือกับอันมดแดง พี่น้อง ไป บาดนี้ เหลือต้นหอม สวัสดี สวัสดีจ้า โธ่ กำไปทางนี้แหม คือหอมแท้วะ เจ้าอยากได้หลาย เจ้าไปอันปันพูดก็อีแม่มันไป ฮะ สองชุดเบิดละบ่เนี่ย อ๋อ โธ่ เอาไปเอาหยังมื้อนี้ โอ้ สุดยอด สุดยอด เอา นั่นที่ปีหนครับพี่น้อง มันบ่มีดอกคันบ่ว่าจังซั่น มันไปหาแล้วมันบ่มี เอาเพลงม่วนๆ เนี่ย เพลงอะไรวะ หนึ่งฤทัยสายรัก กับผลงานกลำตอนแรก ไปฟังกันได้ครับพี่น้อง ต้นฉบับก็ได้ค่ะ ไปเออ ไปเออ คนไปเออ ไป อีสานบ้านเฮาได้น้ำมีปลาได้น้ำได้ข้าว ไปอยู่หม่องใดก็ว่าผมบ่สบายใจ คือจั่งอยู่อีสานบ้านเฮา เสียงปรบมือต้อนรับกับน้องป๊อปหนึ่งฤทัยครับผม ชิมพี่น้องชิม น่ารักมากครับ สวยมากครับ เชิญครับ เชิญครับ จับครับ จับ หอมเลย สวัสดีครับ บ่พอหรอก ฮะ สีแดง หอมมาก ครับ เออ สะระแหน่เด้อ เออ เสียงดี เสียงใหญ่ เจเป็นซี่ ใส่หมี่พอจังหน่อยเด้อ เอากิน พุ่นไปกินก็อากันเลยครับ กินก็อากัน เออครับ เปียกเลย บ่ บ่ ครับ ตั้งอยู่ ลื่น มันก็ลุกยังวะ หอยแก่บ่ ขั้นแก้วดี บ่จวดนะ แซ่บอยู่ มันบ่จวด บักพริกไหมมันกัด บ่แม่น เป็นจังได๋วะ เอาเดียว มันก็ตั้งซ้ำเหนือเนาะ สุดยอดแล้ว มา ผู้ใดมาอีก โอ้ เด็กน้อย เอาไปอ่ะ บักหอยมันก็เฮ็ดตอนใหญ่ขนาดนั้น ป๊าด ใหญ่จังเลยนี่ ข่อยหั่นสี่หั่นห้าคน บักหอยมันหน่วยใหญ่แหม กินได้นี่ ยายนิ่มเราเอามาขังไว้ หอยนาซื้อมา 163 บาทเอ็ด หอยนาซื้อมาเทื่อ โอ้ คือเฮ็ดตะแกรงงามแท้ ออ มันมีจังซี่เนาะ ย่างเนื้อบ่ทางนี้ ย่างซ้ำ อันนี้เฮาสิย่างปลาครับ ย่างปลานิลครับพี่น้อง ปลานิล ได้ปลานิลมาสองตัว ประมาณ 2-3 โล สอบผ่านบ่นี่ สอบขี้ดินนะนี่ พุ่นแหน่เลยบอกว่าแซ่บอยู่ ก้อยหมากหอยครับ ใส่ ก้อยหมากหอยใส่มดแดงครับ มึงยังยางอยู่ เอามดแดงมาเฮ็ดแทนส้มครับพี่น้อง เดี๋ยวสำหรับมื้อนี้เฮาต้องคงจบกันเพียงแค่นี้ครับ เดี๋ยวคลิปหน้าเฮาว่ากันใหม่ บ่รู้ว่าเฮาสิไปไสครับ อาจจะเป็นหากินข้าวปลานะครับ พร้อมใช้ รับเงินสองก้อน เบิกง่ายผ่านไลน์ ครับ จ่ายวันนี้ ไปแล้วมามื้อ กินข้าวปลา เอาซิด มื้อไปกินข้าวปลาไหม ไปอยู่บ่ สำหรับมื้อนี้ครับ เป็นการพบปะสังสรรค์ กินข้าวกินปลาอยู่ท่งไฮ่ท่งนาของเฮา กับพี่กับน้อง ความสุขอยู่ที่คนชอบครับ อยากแบบไหน จัดไปครับ ชีวิตคนเฮามันสั้นนัก มาเด้อ มาเด้อ สำหรับคลิปนี้ น้องใจต้องกล่าวว่าสวัสดีครับผม พบกันใหม่คลิปหน้าครับ